পারি, তে মন্তাজ কেনে সেলিনার বাড়ি ফকিরর বেশ ধরিয়া যাইতা পারতা নায়? পারবা? দিবায়নি গো মাই, আল্লার বাস্তে চাইরটা। আল্লাহ, বাড়িত কেউ আছইন নি? আল্লার বাস্তে দেও। ও বন্ধু, বাহির হইয়া চাও রে দরজায় ভিখারি খাড়া। ও বন্ধু, বাহির হইয়া চাও রে দরজায় ভিখারি খাড়া। কে রে বে? পিছ দরজায় বের হইও না, সামনে আইসা দাঁড়াও রে দরজায় ভিখারি খাড়া। ইয়ানি, দেখো যেন ভাই, শুনা বাঁচতো না, মরতো না, খালি গান গাছে ঘুরে। আমার আল্লাহ নবীজির নাম, চাইরটা টেকা দিয়া যান, আমার আল্লাহ নবীজির নাম। বাবা, এই, কই গেলায় রে? চাইরটা ভিক লই যাও, না মরি গেলায় সব ঠিক। এই, বরাবর ঘুরি। কিতা অইছে? চিল্লাইরা কেনে? ছাত্তি বানাইয়া গেলায় গিয়া। বাবা। আমার আল্লাহ নবীজির নাম, চাইরটা পয়সা দিয়া যান। হায় রে বা, হায়, দিলাম তো রে ভাই। ভিক আনলে না নি, তারে না কইলাম ভিক লই আইতে। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। ই তো দেখা যার আপনার ঘরর মাঝে খালি নুরানি চেহারা, বিশেষ করি ও তাইন। আল্লাহ, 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 আল্লাহ। বুঝলাম না বা। কিতা তাই কিতা মাতরায়? ভাইসাব, কইরাম তে, কইরাম, কইরাম। এইন আপনার ক্ষেতে, ফুরিনি। ধুর মিয়া, কুন জাগাতে কিতা মাতরায়? দেখো, সানালে না মুসলে ফুবর বন্ধ দি গদা লইয়া উসলে। ই আমার ফুরি অইবো কিলান, চকুত কিতা টাটা মারি গেছে নি? আমার বউ, বড় বউ। ওই ইয়া মালিক, দেখি, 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 যে সুন্দর লাগে দেখি, এই, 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 সুন্দর লাগে রে, বুঝছো, খারাপ না, দেখরায় নি, মিষ্টি মিষ্টি চেহারা তার, লাজুক লাজুক মুখের হাসি, তারে একটি পলক দেখিলে আমি কি করে যে তার প্রেমে পড়ি, কি করে বলি তোমায় ভালোবাসি, আমি কি করে বলি। তোর বাপর মাথা বলতে খরাপর ফুয়া। হ্যাঁ? আইছস ভিক্ষা খুজাত, আইও গেলে, ইয়াল্লা, আবার ইয়াল্লা। ও আইলে, ও গেলে, ইয়াল্লা, ও বাদ দিয়ে, কারণ কি? ইয়াল্লা, খরাপর ইয়াল্লা, ইয়াল্লা। প্রশংসা করার লাগে, প্রশংসার দাবিদার যে সুন্দর লাগে রে। কাড়ি লাইছে, কাড়ি লাইছে, কাড়ি লাইছে রে, কাড়ি লাইছে, আমার মন কাড়ি ফালাই দিছে রে। হ্যাঁ মিয়া, কিতা মাতো, কে কার মন কাড়ছে? না, না, মন নায়, মন নায়, ধন কাড়ি লাইছে। ছি, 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 ছি। ইগু ফকির নি না বদমাশ? ধুরো, তুমি ই হকল মাতো হামাও কেনে? ইতা বুঝতায় নায়, ইতা আরক জাতর মানুষ। ওই, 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 তাইন চিনছইন আমারে, বুঝছো নি? আর আমি চিনছি, ও, তানরে, বেলপাই না, জলপাই কইতায় পারো। হ্যাঁ মিয়া, বুঝলাম না, কিতা তাই কিতা মাত। তুমার তো মাত কথা লাগের তুমি 13 নম্বর মাস, কি মানে বদমাস? এরে, তুমি তুমার মুখখানতা বন্ধ করো। কার ভিতরে কিতা আছে, ইতা তো তুমি বুঝতায় নায়। আচ্ছা ভাইসাব, আপনে আমার কপালখানতা দেখিয়া কিতা বুঝলা? আমি দেখিয়াউ বুঝিলাইছি সাত রাজার ধন আছে তুমার কপালো। আর প্রসেসিংর কারণে নানি অউ সম্পদটা নষ্ট অইয়া যারগি, অউ তো দেখা যার আধাখান গুনে ধরিলিছে। ইয়াল্লা, আপনে হাছা কইরা নি? তে আমি কুন প্রসেসিং করলে মনো করউক্কা ই সাত রাজার ধন পাইমু? তুমি একলা করিয়া পারতায় নায় তো। ইখান যুদি তুমি উদ্ধার করতে অয়, তুমি আমি, আমি তুমি, তুমি আমি, আমি তুমি, বুঝছো নি? মানে নিরাই এক জাগাত বইয়া একটা আলোচনার মাধ্যমে দেখতাম অইবো ধনটা কিলা ফিরাইয়া আনা যায়। আমার লাখান হয়তো কিবা নানি। এই, এই, কুন সময় থাকি মাতরে কিচ্ছু কইরাম না, বুঝছস নি? যেমনে ফাল তুলে মারবি, মারমু লাত, বুঝছস নি? একবারে গৌলর ভিতরে গিয়া হামাইবে। তুমার জামাই নি তাইন? হ্যাঁ। আসলে বুঝরা না, বুঝরা না, বিরাট এই বেটা, কিতা আমরা বুঝতাম? পা পচি যিবো। পা পচি যিবো। পা পচি যিবো। এই, দেশাকবা, আইয়া বেল্লাতে তোমরা মাথা ধরিতে। আবে মিয়া, ইবার তো কই যাও। ইয়াল্লা, ডাক্তার, ধরো, ধরো, যা, যা। আমি টেকা নিতাম না রে বা, আমি টেকা নিতাম না। ফকিররে 10টা টেকা দিয়া বিদায় করো। এই, যা, যা, যা। আরে ইবার যাইও না। যাও, আমি যাও মারতে মিয়া। শুরু করছে। এরে, তুমি যে আরক বেটার লগে চিল্লাচিল্লি লাগাইলায়, কার ভিতরে কিতা আছে কেউ কইতো পারবো না। না, না, বুঝা যার না তো। যেসাদে দেখলে বেল্লাতি একিন করিলাও, তোমরার এক সমস্যা, বুঝছো নি? তার মাত কথায় কিতা বুঝলে? কিতা মনে করছো? অতটা বুঝার দরকার নাই। যেমনে মারমু, বুঝছো নি? মগজ দেখিলিমু খরাপর ফুরি। যা ঘরো যাই, ওগুর মুখে খেয়াল নজর রাখিস। কুন হায়া নিলছে ঘরর ফকিরর এখান। আচ্ছা, যাও তুমি বাজারো যাইতায়। তুমি ইবা চাইরায় কেনে, তুমি আগাও কেনে গিয়া? আরে দূর, তুমি বুঝতায় না, কার ভিতরে কিতা আছে কেউ কইতো পারে। ইয়া আল্লাহ, অতদিন একবারে চান লামাইলছো ঘরর ভিতরে। বুঝরাম না, দিকে আও করো। আবার ফালাই গেল নাকি? আরে হ্যাঁ, জামাই লক্ষ্মী, বুঝছো? জামাইর লগ ছাইরো না, জামাইর লগ ছাইরো না। তুমি তো আগে আগে সারি সারি যাও। ওই দিনে আব্বারে দেখাই দিলাম, কিতা কও, হ্যাঁ? ওই। Attention, please. কিতা? তুমরার গেছে কিতা আছে, যেতা যেতা আছে আমারে দিলাও, বার করো। কুন্তা নাই আমরার টাইন। হ্যাঁ? কুন্তা নাই। মিছা মাতছ কেনে? কুন্তা নাই তো নে। কত সুন্দরী এগু বউ লইয়া চক্কর দিরা, ওগুরে দে, আমি ওগুরে বিয়া করমু। হ্যাঁ? ও সোনাম্মা, ওগুরে বিয়া করমু। কিতা কইবি? বাক্কা সুন্দর মুন্দর আছে, আমার পছন্দ অই গেছে, দিলা, ওগুরে দিলা আমারে। এই, তুই কিগু বে রাস্তা আটকাইলে, রাস্তাত আইয়া বেড়াছেড়া কররে হে? যা শালা, তুই আমাক চিনিস না? আমি শহরে রাজনীতি করি আর গাঁওর মাঝে গুন্ডা আছি। এই, কিতা কইলে? তুই যুদিন গুন্ডা অস, তে মতই কিতা? কছাই, তুই তোর মুখে কইলা, আমি কিতা অইতাম পারি? যেখান চেহারা আর যে বেশবাস, তাইন গুন্ডা। এ চুকরি, তুই আমাক অবহেলা করিস না। পিছলি মাইনে মে মে 301 জন মার্ডার করেছি। এই, কয়টা মার্ডার করছস কইলে? 301টা, এই তো গত মাসো করছি, ই মাস তো এবার খালি রইলো। খালি রইছে নি? আবার ভালা করি ক, কয়টা মার্ডার, কয়টা, কয়টা? ছাড় কইছি। বেশি মাতিস না, আমি গুন্ডা চিনস তো। হ্যাঁ। আইগো তোর লগে সংসার করমু। এই, এই, আচ্ছা, একটা থাবা দিমু না, দাঁত কলটি ফালাই দিমু, বেকায়দা কুনা। বুঝছস নি, কিলা অ্যাটম বোম? ইতনা বড়ি হিম্মত তুঝে কেসে হুই? তোর জামাইয়ে আমার কানো ধরছে, এগুর আত ছাড়াইলাম যুদি, আত ধরলাম তোর, তুই আমার আত ছাড়াইলিলো। এই, আমেরিকার প্রেসিডেন্টর আতো যুদি আমি ধরি না নি, তার সাহস নাই আমার আত ছাড়াইতো। হাছানি, এত বড় পাওয়ারফুল মানুষ নি তুমি? তাহলে একটু পাওয়ার দেখাও চাইন। কিতা? পাওয়ার দেখে জানি, গুন্ডার পাওয়ার। তো দেখ, দেখে লো। এই, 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 তোর পাওয়ার দেখানি লাগতো না, ঠিক আছে, ঠিক আছে, যা। দৌড় মিয়া, যেতা চিন্তা করে ইতা না, ইনোর মাঝে অস্ত্র আছে। অস্ত্র বাকড়া দেখতা হয়নি। এই, তোর অস্ত্র টস্ত্র রাখ আর যা, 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 কইলাম, ভাগ। অত সুজা না, অত সুজা না, আমি যেন নানি টোপ ফালাইছি, তাকে একটা চাও লইয়াও যাইমু। হাছানি, তুমার এত পাওয়ার আছে নি, একটা থাবা দিমু না নি, চিনস নি? ওগুরে দেখাও না কেনে, তুমার পাওয়ার দেখাও না কেনে? একটা থাবা খালি বয়া দেখস না কেনে নারী? ওই যে। আরে! এই চুপ, চুপ, চুপ কইলাম। দেখাই। কত বড় সাহস মারিছে। গুন্ডার ঘরে হাত দিলাইছে। তুই হরি যা। আমার চোখের সামনে থেকে হরি যা। কিতা এই পাওয়ার। জানে স্যার, এই, এই, এই। জানে স্যার, এই। যা, হাত ছাড়ি দে। ওন আমার লগে আমার বউ। আমার লগে আমার বউ, নাইলে স্যার এমন একটা মারলাম না আর উঠতে পারলাম না। অস্ত্র বাকলিতাম নি। এ, খালি কয় বাকলিতাম না, বাকরস না। এরে যুবতী নারী, আমার অস্ত্র যুদি নানি একবার বাকরি, কমপক্ষে 90টা মার্ডার না করি আমার অস্ত্র থামে না। যুদি একবার বাকরিলাই তো 90টা মার্ডার কিন্তু। এরে, আমি বুঝলাম না, তুমার খেলা তুমি দেখাও না কেনে, হি? এই হুন, হ্যাঁ? আমার যে আত, ইখান যুদি উঠে, 150টা থাবা যত সময় পর্যন্ত অইছে না, আর থামতো না, এখন আরম্ভ করলে, বুঝছো? দূর তোর, কিতা খাইছি না? না, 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 খাইছি না, না। দিতাম নি? ভুল অই গেছে। দিতাম নি? ভুল অই গেছে। ওলা কানো ধরছি। কানো ধরছি। এ, কান ধরে কানো ধর। এই, চুপ। ধরছি। আর অইতো না। আর ভুল অইতো না। দেওয়ার থাক, না, দেওয়ার থাক, দেওয়ার থাক। আটো, আটো। ভুল অইতো না। আরে কিলা শিক্ষা দেওয়া লাগে। শয়তানর শয়তান। আমার থাকি বড় গুন্ডা ইগু। ইনো তো গুন্ডামি কামে আইলো না। আমার থাকি চাইরটা মারতে পারবো বেশি। ওয়াল্লা, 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 কোন জাগাত আমি পাড়া মারলাম? না, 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 না। ইনো অইতো না, অন্য কানো পাড়া মারতাম অইবো। আমার গুন্ডামি আমি চালাইতাম পারতাম না। কার ঘরো হামাইয়া জানতাছি। আছইন নি কেউ বাড়িত? কেউ আছইন নি? জামাই কি যে জল্লাদ। কে রে বা? কেউ আক্কা বাড়ি আক্কা। ই কিতা রে বউ? তুমি কিতার লাগি আইছো? ইয়াল্লা, রাগ করিও না, রাগ, দেখি, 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 দেখি। আপনার মাঝেও কিচ্ছু আছে, দেখি, বাবা, একটু হরিয়া বও, বাবা, হরিয়া বও, দেখি, দেখি, দেখি। মাই বেটা, কিতা দো, মাঝখানো বই গেলে যাইয়া। এটা কি আপনার মাঝেও দেখা যায়? ইয়াল্লা, দেখি, দেখি, স্যার, আচ্ছা রো। ইয়াল্লা, দেখি, আপনারা দেখি। ভন্ডামি শুরু করছো, তুমারে তো আমার জামাইয়ে দেখতা পারইন না, তুমি কিতা লাগি আইছো? ইয়া মালিক, জামাইর মাঝে কুনু এলিম নাই, জামাইর মাঝে বেশি শয়তানির ধরা আছে, এর লাগি মানুষ দেখতা পারইন না। আমি মানুষ উনুষ নাই বাবু, আমি বুঝাইতাম চাইরাম, আমি কিতাও বাবু। আচ্ছা, বুঝি না। এরে আফা, তুমি কিন্তু বেশি বাড়াবাড়ি করো। এই রে, বেশি মাতু। এনো মাত বাদ দেউক্কা, আমার আতখানতা দেখিয়া কউক্কা কিতা আছে। এরে আফা, যে বাড়াবাড়ি করছো না নি, তাইন আউক্কা, আমি কিন্তু কইমু। আচ্ছা, তাইন আইলে কইও তুমি, অখন তুমার মুখ বন্ধ করো। আপনে আমার আতখানতা দেখিয়া কউক্কা, আমার কপালো কিতা আছে। দেখতাম তো ঠিক আছে, এন বেশি মাতো নি। আচ্ছা, এন কথা বাদ দেই। বেশি জেরা টানোর একবারে, তে না পারতে পারতে দেখা যায় একবারে বেশি পারিলেন। হ্যাঁ, তুমার মাঝে তো নানি 7000 ধন আছে, যুদি তুমি একটা সিদ্ধান্ত নিতায় পারো। কিতা সিদ্ধান্ত? সিদ্ধান্ত অইছে কি, ইটা তো মনো করিলে কখন কওয়া যাইতো না, তার বাদে তুরা নিরিবিলি এক পরিবেশে যুদি আমার লগে সাক্ষাৎ করতায় পারো, একটা জরি দিলে মনো কয় কামাই যিতো পারে। সমস্যা নাই, আমি রাজি আছি। মিয়া বেটি রাজি, আর কিয়া করেঙ্গা কাজী? ইটা কিতা কইন আপনে? না, না, এই জিনিসটা বুঝছো না তো, আমি একটা ছন্দ মিলাইলাম, কারণ আরে, আরে, ছন্দ বউত মিলাইছো, ছন্দ মিলানি না বুড়া, বউত বদমাশি কররায়। ঘর থাকি ঝাড়ু আনতাম না বাত্তায়। নাউজুবিল্লাহি মিন জালিক, কিতা মাতরায় ইতা? লাইনে মাতো, আমি একজন পীর দরবেশর মানুষ, ও আউলিয়ার মানুষ, আমার হকলতি মোল্লা। বেটিন্তর মাঝখানো হামাইয়া আউলিয়ার মালিক, আর মোল্লা নানি মারাইরায়। যাও, বারো, বারো ইখান তনে। আমার কথা বুঝা, তোমার মাঝে তো বালা জিও আছে। দেখি, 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 চুপ, চুপ, চুপ। আদর পায় না। কিগু বে ইগু? তানর মাত বাদ দেইন। এখন আমার সম্পর্কে আরো কিছু কউক্কা। ইয়া মালিক, কইলাম তো, তুমি সাত রাজার ধন, তুমি রানী অইবায়, হাজার হাজার বান্দিন দেখবায় নে তোমার পিছে খাটবা, অইলে কি তুমি সোনার পালঙ্গো ঘুমাইবা। দেখি চউখে আরেকটু দেখি। ইয়াল্লা, ইয়াল্লা, হাও চউখে তো তোমার ধন আছে গো। আপনার সব কথাউ বুঝলাম। এখন যে আপনে কইলা আমারে জরি ইচ্ছা দিতা, ইটা ইচ্ছা আমি পাইতাম কিলা? পাইবায়, পাইবায়, অত বেফানা অইও না। আস্তে কাম রহমানি, জলদি কাম শয়তানি। আপনে একটু ঘর থাকি আইন না কেনে, আমি তানরে বুঝাই। ঘটনা অইছে কিতা জানো, আমি অউ এলাকাত চক্করো আছি, জরি ইচ্ছা তোমারে দিমু। আর ইনো দিলে অইতো নায়, আমার আসন থাকি গিয়া আনতে অইবো, বুঝছো নি? সুজা আতে যাইতায় নায়, ঝাড়ু না লব দি আপনে বাগতা নায়, বুঝতাম পারছি। ইয়াল্লা, ইনো ঝাড়ুর কুন্তাউ নাই রে সোনা, ঝাড়ুর কুন্তাউ নাই, আমি যাইরাম গি। ইয়াল্লা, তুমি বড় খাটাস দেখা যায় একবারে। ব্যবহার ঠিক রাখো, তুমি তো মুমিনর ঘর। বারো, বারো। ই কে তোমার? কে? আমার ছোট হতি। ও। ভন্ডামি করার আর জাগা পাইরায় না। না, দেখতেই লাগে রে লা। তোর মুখখানটা বন্ধ করছ না, বেটা আইছে, বালাও তো বুদ্ধি দের, খারাপ তো বুদ্ধি দের না। উল্টাইলার তোমারে বালা বুদ্ধি দিয়া। তোর মনে হয় ইনসায় জ্বলিয়া পুড়িয়া মরি যিরে। হয়। আমি তা মানি না, মানতাম পারতাম না। তুই আমার লগে প্রেম করবে, তোর বাপে প্রেম করবো, তোর চাচায় প্রেম করবো, তোর দাদা প্রেম করবো, তোর চৌদ্দ গুষ্টি আমার লগে প্রেম করবো। এরে আফজল ভাই, যা মাতিছো মাতিছো, আর বেশি মাতিও না। যদি আর বেশি মাতো, তো কিন্তু খবর খারাপ আছে। আত তুলতে বাধ্য অইমু আমি। ইয়াল্লা, নিড়ানি না কিরা, তুই আমার শরীলো আত তুলতে পারবে, অইলে মারতে পারতে না, জানোস তো। টাউনো রাজনীতি করছি আর গাঁওত আইয়া নানি গুন্ডামি করাম। তোরে গুন্ডামি করে আমি বিয়া করমু, তোর বাপ, তোর হাবি গুষ্টিরে বিয়া করমু। খানোখা পাগলামি করিও না, আর আমার রাগ উঠাইও না। ইয়াল্লা, ইনো রাগ উঠার কিতা অইলো? আমার প্রতি তোর নানি খালি ভালোবাসা উঠতো, খালি ভালোবাসা উঠতো, খালি ভালোবাসা উতরাইয়া উঠতো। এই, এ বেটি, কেনে কিতা অইছে? ওই দেখো কে চাচা, যতদিন আমারে রাস্তাত পাইছে, অতদিন আমারে ডিস্টার্ব করছে, খালি আমারে সমস্যা করছে। কে গিয়ে, অজ্ঞান নি? অজ্ঞে। অজ্ঞে তোরে সমস্যা করছে? ওই। পাওর জুতা খুললে তিনটা বাড়ি মারলে না কেনে তার সন্না? কিতার রে? কার লগে কিতা মাতরায় বুঝরায় নি? তোর বেটা, ই ফুরিরে তুই সাতাস কেনে? তুই তো দেখা যায় রে, অতদিন তো ভাবতাম সহজ সরল লগু ফুয়া। এখন তো দেখা যায় তুই 13 নম্বর মাস, খরাফর ফুয়া। 13 নম্বর মাস। এটা তো জানতা মাতিও না, আমার জানা মতো জানুয়ারি, ফেব্রুয়ারি, আনুয়ারি, সেলুয়ারি, ওটা মিলাইয়া 12টা মাস আছে। 13 নম্বর মাস তুমি কই পাইলায়? এই, আন্নেওয়ারি, সেলুয়ারি, ফায়জামাই, পাঞ্জাবি, হিতা মাস কে গিয়া কইতো? তোর বাপে আইয়া কইতো নি? এই চেকুরা ফুয়া, ই ফুরিরে কেনে সাতাস, কিতার রে? তোরে তো চাইতে লাগে মানষর বাচ্চা, এখন তো দেখা যায় রে, আর কইলাম না ইগাল্লা, তাকি যা মগজর ভিতরে। এরে চাচা, আমি আও না, আমার একটা কথা, আমি আর মানষর বাচ্চা রইলাম কোনানো? ওই তো কালকের ছেড়ি আমারে উঠিয়া কয় বলে আমারে তাবা মারিতো, কত বড় সাবস। আমি টাউনো রাজনীতি করছি, গাঁওত আইয়া গুন্ডামি করাম, কত বড় ওই দেখো তাইর লাগে ওটা ফিন্দিয়াও আমি আটরাম। হ্যাঁ, ও মায়া বেটি, দেখলায় তো, don't mind. তার মাথাত সমস্যা, বুঝছো নি? রোগে গেছে তেরা, তার লাগি বুঝের না কুন জাগাত কিতা মাতের, বুঝছো নি? অখন গো মাই হুনো, আমি এখান কথা কই, একটা সমাধানো যাইগি বেটি। ইতার কেউরে কইও না, নিজর শরম, যত পারো শরম ঢাকিয়া রাখতায়। অখন তারে হালকার মাঝে একটা শাস্তি দিলাই না কিতা? ও চাচা, হালকার মাঝে না, একটু বাড়ির মাঝে দিউক্কা, নাইলে এন ঠিক অইতা না। কিগুর ফুয়ায় আমারে শাস্তি দিত? কুনুগুর বাপর ক্ষমতা আছে নি আমারে শাস্তি দিত? এই খরাফর ফুয়া, হাঁটলে না আমার নাকাড়ি উড়াইয়া, খরাফর বাচ্চা, না, না, জাগাত আছে। আমি তো মনে করছি, মনে কর, নাক ফলাইতে চণ্ডী ফুল ছিলাম, তা কি তাবা মারিয়া, এই খরাফর ঘরর খরাফ। ই বাতিজির লগে তুই যে দুষ করছস, অন্যায় করছস, তার লাগি তোরে বাতিজি করছি, শাস্তি দিতাম। তুই কত রে? তোমার বাতিজি, আমার বাতিজি না, আমার মনের মতো একজন মানুষ। হুনো, তোমার ঘরে বউ কয়জন কও চাইন? কয়জন, কয়জন? দুইজন। দুইজন। দুইজন, পয়লা জন আনছইন অনুষ্ঠান করিয়া, তান বাপে হেঙ্গা করাইছইন। বাদর খান কিলা? না, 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 খুব সপ্তাহ কই। ইয়ার সহি সালামত আল্লাহর মুখা চাইয়া দাও, কি আমার রাস্তা ক্লিয়ার করো। এরে, হেই, হুন না বাচ্চা, তোরে তো সিধা দেখিয়া কইবে, এগু আরো বড় সিধা বে, সাইন চড়ার বাচ্চা না কামড়ি তোর। ইয়াল্লা, মোটা বেটিরে কিলা আনছো? আমি তোমার আর কইস না বে, দূর, দূর। সব জাগা সবটা মাতি দিন। আনা মাতি যাওগি, গুন্ডামি আমি দেখাইলাইও না, যাওগি। ও চাচা, তার হকি দেখি তুমি ডরাই গেলায়, বিচার কিতা ফাতলি গেছে নি? হ্যাঁ বেটি, মাই, কইরাম বিচার কেনে ফাতলিতে বেটি, বুঝছো নি? ইতা তো চাচায় নানি তারে আতাই আতাইয়া, বুঝছো নি? তারে বুঝ দিরাম, বিচার করমু চাচা, বিচার করমু, যেমনে মারমু খানাড়ি বড়িয়া সরে, বুঝছো নি? আধা কেজি লউ পড়বা, বাদে উসমানীত গিয়া ভর্তি অইবো। চিকিৎসার লাগি বাদে দেখবা তো বেফানা অইয়া মরবো। ডাক্তারে আইয়া দেখতো নায়, কানর হুড়েদি কেনে লউ পড়ে। কিতা কইলায়? আমারে ভর্তি করতে, আমি চিকিৎসার অভাবে মরতাম না নি? কুনানো কিতা মাতরা বাজারে যাওগি, না মাতি যাওগি। কেনে? যাওগি। আবে তুমি যাওগি রে ফুত, যাও। কেনে কই যাইতো? এই, খাড়া। এই, এই, এ খরাফর ফুয়া। তাইরে একটা শুন। অবিস খাতা। আরে চাকর ভাই। আরে চাকর ভাই। ভাই, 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 ভাই। পানি দাও। ওয়াল্লা, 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 আমার ফিরিত, ও মাই, ফিরিত পানি না, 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 না। ও ফুত রে, ও মাই গো, মাই, মাই রে, মাই রে, মারি লাইলো রে, মারি লাইলো। ও খরাফর বাচ্চা রে, ও খরাফর বাচ্চা করলে কিতা, ও মাই, ও মাই গো। নাইনি রে, নাইনি রে। ফাতিয়ার চিমটা মারি গেছে গি। দূর, খরাফর, ও মাই গো, মাই। আল্লাহ রে, আল্লাহ। ও মাই শেষ রে, ফাতিয়ার শেষ। আইজ কত দিন ধরি আইতাম আইতাম করি, আমার আব্বারে দেখছি না কত দিন অইল। না কররাম, তোমার আব্বারে দেখতাম। কিতা না করতায়? কি রে? হ্যাঁ? দরজাতে কি লাগায়? দেখো, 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 লাগাই না, তাহলে। ও, ও আব্বা। হ্যাঁ? আল্লাহ, ইয়াল্লা, দামান বেটা নি? ও। ইয়ে কত নাইছে, কোন বালা আইলা তুমি, তাই না? না। ও আব্বা, তুমি দরজা লাগাই এমনি কই থাকিয়া? না, আমি ওবা গেছলাম আর কি একটু বারইয়া। কিতা জিনিস আপনার? ইয়ে বাবাজি, ইগু হকিরার গাট্টি নায়, ইগু বাবার এশকর গাট্টি, বুঝছো নি? ও আব্বা, এশকর গাট্টি কিতা বা? ও রুবি, বেটা কিতা ভিক্ষা উক্ষা করের নি? লাগের তো ইটা ভিক্ষার গাট্টি। দূর, ইতা কিতা মাত? না, লাগের তো, ওলো। ও আব্বা, ইতা কিতা কইন? হাছা নি? হাছা না তো মিছা নি? ও বেটা, বাহুজিলি মাতখান খানোখা মাতিও না। ইটা ভিক্ষা নায়, বুঝছো নি? মিছা যেতা মাতরায় ইতা। ইগুর মাঝে অমূল্য ধন আছে। যদি খুলিয়া দেখাই না নি বাবা রে, তুমি দামান অইলায় করি কিতা অইলো? বাবার কাছে মুরিদ অইযিবায়। আব্বা, আপনে ঘুরাইয়া ফেসাইয়া না মাতিয়া বুঝা কই, গাট্টির মাঝে কিতা আছে? ইয়া, ইয়া, লা, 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 সইস না বেটা বে, ইগুর মাঝে আধ্যাত্মিক একটা ব্যাপার স্যাপার আছে, সইলেও বিপদো পড়ি যিবা। কিতা মাতো গো তুমি? আধ্যাত্মিক ব্যাপার স্যাপার কিতা, আমারে একটু বুঝাইয়া কও চাই। ও বাবা রে, বুঝবা, এনে কোন আইছো বাড়িত, আগে রেস্ট লইয়া, খানা খাওয়া, আগে না, না, আগে বুঝাও, আগে বুঝাও। গরো, বে মাইলর জাত, খলি কিতা ব্যাপার? সই, ইগু সই না, ইগু সই না, বাস, ইয়া, লা, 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 এ বেটা। তুমি এ পাগল অইগেছো কেনে? আব্বায় যেবলা দেখার না, দেখার দরকার নাই, এবলা করো। এমন কিতা আমারে দেখাইতা না, আমি তাইনর দামান, দামানরে দেখাইতা না, তে কারে দেখাইতা? দেখিলে দেখাইলাও না রে বা, দেখলে তো ঝামেলা শেষ। বাবা রে, দেখাইতাম না, একটা জীবনকুর সাধনা অগুর ভিতরে, বুঝছো নি? নজরে নজর, আর বুঝছো নি, না বুঝলে প্রেম নগর। ও বা দামান করো। জি না, জি না আব্বা, আমি ভিতরে যাইতাম না, আপনার গাট্টির ভিতরে কিতা আছে ওটা না দেখিয়া আমি ভিতরে যাইতাম না, না করলাম। আমি বুঝলাম না, ইটা লইয়া তুমি পড়ি থাকছো কিতা, ওটা লইয়া ইটা ভিক্কো যাইতায় না কিতা তুমি? ভিক্কো যাইতাম কি না যাইতাম, ইটা পরে বুঝমু। আগে গাট্টির ভিতরে কিতা আছে আমারে দেখাইন না কেনে বেটা, দেখাইলে তো শেষ ঘটনা। বুঝলাম না, এ ঝামেলা বাড়ায় কেনে? হি আব্বায় আনছইন, কিতা আনছইন, আনছইন, ইখান আব্বায় জানইন। তুমি খালি গেলে বাড়াবাড়ি কররায়, কিতা দেখতায়? দেখার দরকার নাই। দেখিলাই রে বাবা। ইয়ে কি, দূর বেটা, বেটা। খানোখা মাতিস না, কাজির, জি কুরবানি তুই কইলাম, দূর, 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 তুই জানতে পারতে না। বাড়াবাড়ি কর না, করো। ইগু তো আমার একটা আধ্যাত্মিক ব্যাপার স্যাপার আছে, জিনিসপত্র আছে, আর দিলে শীত লাগবো, বরগাইত লাগবো, ঘরর বউ মরবো, ইখান বুঝরায় নি, মাথা লাগে বড় বড় কথা। দেখেন আব্বা কিতা করো। ঘরো যাও, ঘরো যাও। ও বেটা, ই কিতা বড় দেখা যাচ্ছে, ইয়া, বেটা, যা। ওই যে বাবা, তুমি করো। ঘরো যাও, ইয়া, বুঝতে না। তুমি তো লইয়া পারছি না। বুঝতে না। ইয়াল্লা, বুদ্ধি থাকলে হউর বাড়িও কাটিয়া খাওয়া যায় রে বাবা রে। যাই হোক, বিপদে ফালাই তুই, দামান যদি ওখানে নকির জানতে তো টাটা ফালাই দেন। ও বেটি, এ চা ডাক দে বেটা, আইছে ঘরো, রান্দিয়া খাও। হকলতা মাথাত যাও, দরজা লাগাই যাও। পাইছি না স্কুটারে, আনলে বাড়িয়া লীলা করি ফালাইলাম আপনে। খরাফর ফুয়া, তোর সাইড বালা গেছস গি, বুঝছস নি? আজকে যাই বাড়িত, বাড়িত যাই, কিতা যে করমু, নিজে জানি না। এই, এই, খরাফর ফুরিন্দা, কই গেলা কইবে? এই, শাবানা, সেলিনা, মরি গেছো নি বে? কিতা গো, কিতা অইছে? চিল্লাইরা কেনে? চিল্লাইরাম নি সাদে, হ্যাঁ? এই, ই ফকির ইগুয়ার আইছে নি বাড়ি বে? না, ফকির ইগুয়ার আইছে না। আইছে না নি? এরে, তুমি খালি ফকির ফকির কররা কেনে? তুমি ফকির আর পীর অতার মর্ম বুঝো নি? মাই গো মাই, ও মাই গো, তাই মা তুললাই নি বেন্দামুখী বেটির, হ্যাঁ? ও সোনা রে, তুই তো ইলা মাতস না গো। আজকু বড় দেখি গিয়ার তুলি তুলি টাকর রাখান স্পিরিট ধরি ধরি মাতস, কারণ কিতা? ফকিরে কিতা মন্ত্র পড়া দিলাইছে নি? অতদিন আমারে সুন্দর লাগছে, অখন বেন্দার লাখান লাগে। এ রে, যেমনে মারমু, খরাফর বাচ্চা বাচ্চা, মারি ফালাই দিমু। আহা, মাথা অত গরম করো কেনে? এই আনোয়ার হোসেনর ফুড়ি শাবানা, মাথা গরম করতাম তো কিতা করতাম? বুঝলাম না গো শাবানা, তুই তো ইলান আমার লগে মাতস না কিতা বে? তোরে কিতা ফকিরে পড়াইছে নি গুরেখান? কি এক ফকির ফকির লাগাইলে? মুখখানটা বন্ধ করো চাইন, বাড়িত আইতে না আইতেউ লাগাই দিলে চিল্লানি। বন্ধ করো রে গো, খালি ফকির ফকির জপিও না। বুঝলাম না, বুঝলাম না, দেখলায় নি বা সোনা, দুইগু বউয়ে দেখি আমার লগে বাত বাতি সুরে মাতইন। আর তো কুনু কিছু নাই গো, লাম্বু ফকির গিয়ে নানি। গুজার বাচ্চা আইয়া তুমরারে কুন মন্ত্র দিছে, আমারে ভুলাইলাইছে। কিতা কইরায়? আমরারে ভুলাইলিছে? আমরারে ভুলাইছে না, ইটা তুমার মনর ভুল। তুমি তো খাঁটি সোনা ঘরো থইয়া তুমি মূল্য দিরায় না। হে শাবানা, শাবানা, দেখলে নি, দেখলে নি মাতলো কিতা? দেখছত নি, হুনছত নি তোর কান দিয়া কিতা মাতছে? ওগরে মুলার জুস খাওয়া, মুলার জুস খাওয়া না, মুলা দুইটা ওগরে মাথাত মার। এই, এই, সেলিনা, ইলান তো মাতিছস না আমার লগে। কত সুন্দর করি আগে মাততে, আইছো নি, বউ আইয়া পানি খাও, চা খাইতায় নি, ওলা মাতিতে গো। কিন্তু এখন যে বাটে মাতিরে নি, তো হগ্গে মাতার তোরে, হগ্গে মাতার। যেদিন পাইলে না নি, যা করে আল্লায়, তানরে কয়বারে হারাইতাম। কিতা কইলে? ফকির কয়বরে হারাইয়া কিতা করতায়? মানুষে যে কয় না নি, কানার আতো সোনা খরাপি। এ, তুই কিতা কইতে চাইলি? আমি কানা, আমি কানার কাছে তোর সোনার খরাপি। দেখিছইন গো, তুই কতখান সোনার, দেখিছইন তোর মাঝে। দেখি হরো চাই, খাইয়া চুলর মাঝে বাউফার বাউফা, কপালর মাঝে বলে তার সোনা। দে, দে। এই, তোর ভিতরে তো মেডিসিনও নাই বে, বুঝছস নি? সাবানা দেখরে নি, দেখরে নি করের কিতা? না মাতলেও তো অর না নি। ই মাইত্তা তো দুইজনে বেকার মাইর কররায়। এরে কিতা গো বেকার মাইর করতাম? তোরে এখনো চিনলিমু। তুই দেখি ওকে ফক্কি ধরি লইছস, বুঝে বুঝলাম না। আনে তো দেড়টা কেউরা কেউরি কররো। গুছিত মাতলেও না নি, তোমার গুছিত ধরি। এরে, তুই কিমান কে বেটি? না, না, দাদি মারতাম না, খরাপর ফুরি। দাদি মারিয়া বুড়া কি বয়সে যাইতাম নি জেলো? মারতাম না, তুই মারতাম রে। আমি মারতাম, জেলো যাইতাম। আর হগুর কাছে যাইতাম কি না? নিজত কামলা আমি না। এরে হুনো, অত ফালাফালি করিও না। এখন আমি আমার চিন্তাত আছি, আমার ভাগ্য লইয়া। ভাগ্য মানে কিতা গো আফা? ফকিরর ঘরে ঘরে দৌড়িতায় না কিতা? বুঝেন না তো, বুঝেন না। ফকিরে মন্ত্র পড়া দিছে আর পাগল অই গেছে। খরাপর ফুরি কুনু কিছু, এই, এই, তোর কপালর মাঝে কিতা 7000 জন থাকতে? গিয়ে কইলে কথা, তুইও লইয়া লইলে ভাল, হে? কুনু কিছু বুঝাস না, কুনু কিছু না। আমি তো বুঝরাম, আমি তো এখন দেখরাম, আমার সংসার টিকানি দায় অই গেছে গিয়া। সংসার টিকানি দায় অই গেছে গিয়া। আমিও যাইরাম বাড়ি। আমি একটা গাঁও তুকাই অইলে ফকিরর বাচ্চাগুলো ধরিয়া আনমু। আনিয়া দেখবে, হয় ফকির থাকতো ওই দিন, নাইলে আমি থাকতাম। যা করে আল্লাহ। ইটা কোন জাতর মাত? এই, এই, তর্ক করলে কেনে? টাকার মারি দিমু, টাকার মারি দিমু, খরাপর ফুরি, তর্ক কারে দেখাস? তর্ক কার লগে করস? খরাপর বাচ্চা, ইলা চাইস না, চাইস না রে, সব কুলিয়া নে মারবেল কলাইমু, খরাপর ফুরি। ও বইন, তুই ঘরো যা, আমি যাইরাম তার লগে। বাহ, বাহ, বাহ। একজন গেছইন ফকির তুকানি, আর একজন যাইরা ভাগ্য তুকানি। দেখমুনে কিতা লইয়া আও দুইজনে আতো করি। আমার ঘর লইয়া আমি আছি। আমি কইছিলাম আরো এক দুইটা দিন থাকি রে বা। রে পুত, থাকিয়া যাইতে পারতে না রে পুত, আমরার ঘরর মশার আমল খাইছলত, তুই খাবার খারাপ, বুঝছো নি? ও আব্বা, বিশ্বাস করো, জানে চান না রে বা, তুমারে একলা তো একলাই দিতাম বাবা। এটা তাই তো আস্তা বছর পরি থাকো, মশার আমল খাইছলত বালা নায়, বুঝছো নি? তা এটা ডেঙ্গু মশা থাকি আরো বিষাক্ত, খাউজে ইয়া নষ্ট করি তা মশায় কামড়ায় কুন্তা করতে পারছো না, বুঝাও না কেনে? ও আব্বা, ঠেলাও কেনে বা, অতদিনে আইলাম, দুই একটা দিন থাকি না। হ্যাঁ, থাকবায় নে বেটি, আমি তো আর ঘর বাড়ি বেচিয়া যাইরাম গি না। 2-3 দিন পরে আইও, অখন মানে মনে করিলাম বাবার ঘরর পজিশন বেশি বালা নায়, বউত দরকারি জিনিসপত্র আছে নানি, আমি একটু আস্তানা লইয়া বইতে অইরে গো মাই। কাম বুঝিয়া অখানে তুমরা মানো না। ও আব্বা, জানে চান না, আপনারে কিলা থইয়া যাইতাম রে বা আমরা। বাবারে অত হুয়াক না, হনো গিয়া দেখতে আইমুনে দরকার অয়। তুমারে কইলে বুড়া রেজালতর লাখান চাইরা রই যিতা একবারে। অত তোরে বুঝাইরাম, বুঝিও মানরায় না, মাইজি যাওগি গো মাই। কুন্তাই বুঝলাম না। এরে, কিতা ব্যাপার? আমরারে ঠেলাইয়া দেখি বিদায় করলাম যেটা। দূর বেটা, হুনলাম, ঠেলাইয়া নায়, ঠেলাইয়া নায়, বুঝা গো মাই। বুঝা দামান্দরে বুঝা, কইরাম যাইতা গি, কতদিন পরে এমনু আইবা। যা, আব্বা, একটা কিতা বুঝাইতাম কওছাইন, উবাও, আমি মাতি দিন, কিতা বুঝাইতাম, হি? না। আইয়া কয়েকটা দিন থাকতে দিলায় না, তুমিও গেলায় না, আইজ পর্যন্ত দেখা। আচ্ছা, ও না, আব্বা। আইলাম তো ডেকে দিলা রাই বিদায়। আমি মাতি না, হুনো, দামান আইলে হউর বাড়িত, ইলা কত মায়া আদর করি রাখে বা মানষে। একদিন থাকার লাগি আইলে 10 দিন থাকি যায়। তিন অত খাইলি বেটা, আর কয় অত খাইতি? খানির কুটা দিলা নি না, আব্বা? কুটা নায়, বালার লাগি কইরাম বেটা। কারণ ওই যে তিনটা অত তুমারে খাবাইছি, মাংস টাংস দিয়া, বুঝছো নি? একবারে মনো করিলাম মাছ টাছ হকলতা লাগাইয়া দিছি। অখন যত থাকবায় নানি বাবার ভিজিট কমবো, বাদে ডাইল খাইয়া তুলতায় আমার বদনাম নানি, এর আগেউ যাওগি রে বাবা, মানে সম্মান নি। বুঝছি। যেটা বুঝার বুঝিলিছি, চলো যাই। ওই, যাওগি, যাওগি, আর একদিন আইবা, আমি দাওয়াত দিয়া আনমু, দেখি গরু জবো অইবো, বাড়িত কইছে, আমারে কইছে 2000 টেকার মাংস দিতে। লাগতো না তুমার গরু খাওয়াটা। ইয়া আল্লাহ, এ যাওগি। বেজার অইলে কুন্তা করার নাই রে পুত, বাবা অখন বর্তমানে যে সিস্টেমে আছি, আল্লাহ দেখ। করে দিছে, আল্লাহ, আল্লাহ, দেখো, তাই নিমলাক। আরে, যার কিনা নি, আমি ওবায় যাই। গেছে গি মনে হয় না নি, ওবায় যাওয়া গি লাগবো, আমি দেখি। আমি শিওর, তুমার আব্বায় ভিক্ষা করইন, আমার লগে লগে দেখি। ইয়াল্লা, আমি কুন্তা বুঝরাম না। বুঝতা না, না, ভিক্ষার কাঠটি লগে দেখরা না, বেটা কত নান্দি বিন্দি করতে। আটো, follow, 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 follow. কত বড় খরাপ। আচ্ছা বেটি, ই ফুয়ারে কই থুইয়া আইছো? চাচা, ও সামনে থুইয়া আইছি, আমি সামনে না নি? আমার লগে আইয়া। আইজ নিরা খেলবো রে সাম, ও নিরা তুমার জনে, ও নিরা তুমার জনে, একলা পাইয়াছি নিরা, একলা পাইয়াছি নিরা, ওই নিটুর বনে, আইজ নিরা খেলবো রে সাম। ও নিরা তুমার জনে, ও নিরা তুমার জনে, একলা পাইয়াছি নিরা, একলা পাইয়াছি নিরা, ওই নিঠুর বনে, আইজ নিরা খেলব রে জাম। কিতার? হেই, ই ফুরির লগে কিতা অইছে তোর? কিতা অইতো? হ্যাঁ? ওঠ, ওঠ, বেয়াদবর ফুয়া, ওঠ, খাড়া। হেদিন কুদিন 2.5 কেজি মাংস আনছিলাম। হ্যাঁ। ইটা তুমি ভুলি গেছো নি, জনাব? কিতা ভুলি গেছি নি? ভুলি গেছো নি? তুই কিতা করছস ই ফুরির লগে? কিতা করতাম? ফিরিত করতাম, ফিরিত করমু, ফিরিত করছি। দেখরায় নি কিলান তুতা করে, জানে তো কর ধরিয়া এক তাবা মারতাম, ওখানে হুমায়ুন চত্বর নিয়া ফালাই। তুমি তাবা মারবায়, আমি যেন ওলান ধরমু, মনে আছে নি? ওলা তো ধরছিলাম। হেই, হেদিনকু যে ঘটনা করছস আমার লগে, বুঝছস নি? ও ঘটনার আইজকু বাড়িয়াইমু, আর ও ফুরিরে তুই সাতানির লাগি আইজকু এমন বাড়িয়ানি বাড়িয়াইমু রে বাবা, দেখমু তোর কুন বাপে আইয়া তোরে আমার আত থাকি তোরে বাঁচাইয়া নে। হেদিনকু আমিও তোমাকে ছেড়ে দিয়েছি, আজকে কিন্তু ছাড়বো না। এই বুড়া, আমাকে তুই একটা কথা বল তো, এই মেয়েটা তোর ফুড়ি, না তোর মা, না তোর মেয়ে, না তোর বোন, এটা আমাকে বল। হুনরে নি রে মাই, মুস্তা দৌড়াউরা ফুয়ার মা, হুনরে নি, এই, কুন জাগাত কিতা মাতরে টের পাইরে নি? কুন জাগাত? পুকুরি ঘাটো বইয়া মাতরাম, পুকুরির পাড়ো। ইয়াল্লা, ইয়াল্লা, ওলান রাগ উঠে বেটি, এক কাম করো, গুরি একটা ঠাস করি তাবা দে গালো। না চাচা, আমি মারতাম না, তুমি মারি দাও আমার বদলা। আমি মারতাম? ওই। মাই গো মাই, আমি মারলে তো দুনিয়া তুটিয়া ময়াল দিত না। এ গালো গুয়া। মারি দাও। গালো গুয়া। গালো না, মারো, কম্বলো মারো। কম্বলে মারতাম। মারিয়া দেখো। বাদে কিন্তু বিপদে পড়ি যিবে। বিপদে মারতাম তো। তুমিও এ রে, হুন, আমি মারলে কিন্তু খুব জোরে মারি। বিয়াদবর ফুয়া, বিয়াদবর ফুয়া, এই, ফুরিন্তর লগে ডিস্টার্ব করছ না, ফুরিন্তর রাস্তাঘাটো তো। যা রে বুড়া, মারছো। এ রে, এ রে, এ রে। ইয়াল্লা, ও চাচা, মাইর করিও না। খারাপর বাচ্চা, ছাত্তি বড় দি হারাই দিমু। খবর যাবত আমার 2.5 কেজি মাংস। চাচার উপরে আত তুলি। মুরব্বি বেটারে আত তুলিল, চাই। এই, এ করছস কিতা? মুরব্বি মারাইও না, মুরব্বি মারাইও না। মুরব্বি যদি অইতায় মসজিদ মাদ্রাসা স্কুলো যাইতায়, আল্লাহ আল্লাহ করতায়, নমাজ রোজা করতায়। ই বিয়াদবি করে কেনে আমার সামনে আইয়া? আমি একজন জোয়ান, তরতাজা, তাগড়া জোয়ানর সামনে আইয়া গুন্ডামি করে কেনে? আর পারছি না রে মাই, আর পারছি না। জানে তো করে গুরে খুন করিয়া নানি। দরকার লাগলে আসাম গিয়া লুকাই থাক। তোর বাপর ঘরো আয়, তোর বাপর ঘরো আয়, আইও, আইও, আইও। আর তাইও যদি তোর বাপর ঘরো অয় নানি, তো দিও গো, আইও। মাই গো মাই, হুনরে নি তার মাতি, হে উঠিয়া কিতা মাতলো হি, কর আইতাম, তার লগে মাইর লাগাইতাম, বেটি, যা করে আল্লাহ গুদার। ও চাচা, বাদ দেও রে বাচ্চা, ইতার শরীলো শক্তি বেশি। আর রোজা রোজা ইতার শক্তি দূর বেটি, শক্তি কিতা কস, চাচা যেমনে লঙ্গি বেশ কুন্তাম, লঙ্গি তো নাই, আজকে ফেন, ফেন, এই, ব্যাগ। কুন্তা করতা পারতা না। এই, ইলাই এই, এ রে, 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 এ খারাপ, এ খারাপ, এ খারাপ, আল্লাহ, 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 আস্তে, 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 আল্লাহ, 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 এ বেটি, এ বেটি, এ বেটি, মার গো, মার, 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 মার। খারাপ, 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 আল্লাহ, আল্লাহ। গেলি, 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 গেলি। আইও, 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 আইও। কাটাই না। ঠিকউ কইছো, তার ওটার মধ্যে শক্তি থাকে বেশি। খাইতা বেশি বেশি, অতটা খাইলাই। এমনে শক্তি অইতো নি? চিনছে না। কত ওরা। তোর আগে ফুড়ি আনতে কানে নিরা রে কিরা বানাইমু কাটি কাটি। কাটি কাটি কিরা গাজর বানাইমু চাক্কু দিয়া। চিনছত না আমারে। ও আল্লাহ রে বা আল্লাহ। ফকিরর টেকা পাওয়াইয়া দে রে বা আল্লাহ, 17,000 ধন পাইতাম কিলা। ওই রে বা, তুমি তার কই জিরে, ও মাই। লাম্বা এক হুকনা লইয়া ফকিররে দেখছো নি, ও সাইডে দিয়া আওয়াত। ও লও খবর। লও, তোর তাজা খবর। কিতা খবর লইতা? লাম্বা ফকির, বুঝরায় না নি কারে, কারে কইরা তাইন? কার কথা কইরা? তোমার আব্বা। কিতা যে মাতো তুমি, লাম্বা হুকনা একজন অইনি, আর নাই নি দুনিয়াত মানুষ, হি? ও মাই, ও বাবা, চিনছো নি তুমি তাইন? চিনছি গো মাই, চিনছি। তাইন ফকির না, তাইন বাদশা। এ আল্লাহ, কিতা মাতো, কিতা মাতো তুমি ইতা, হি? ও মাই, তুমি তাইন বাদে দরবার করিও, যুদি চিনিয়া থাকো রে গো মাই, আমারে কও, আমার বড় উপকার অইবো। আমি বেটারে কিন্তু লেমটন জ্বালাইয়া তুকিয়া না গো মাই, আমরা চিনিও নি না। ও মাই, তোমার মাত কথায় বুঝা যার তুমি চিনিয়াও না, চিনার ভান কররায়। ও বাবা, যুদি তোমার জানা থাকে রে বা, আমারে কইয়া দেও রে বা, ফুত আমি বড় কষ্ট কররাম, কিন্তু বেটারে তুকাইয়া পাইরাম না। তোমার জানা মতো থাকলে রে বা, আমারে কইয়া দেও, আমার বড় উপকার অইবো রে বা। পাইবায়, পাইবায়, পাইবায়। আমি চিনছি এবং সবটা বুঝরাম। আশপাশে তুকাইলে পাইলিবায় গো মাই, দেখবায়। এইনর মাত হুইন্নো না গো মাই। তুমি কিতা ও ফকিরর ম্যানেজার নি? তুমি সব কথা লইয়া লইয়া আটরায়। ও তো মাত মাততো না চায়। হুনো, ইখানো ফকিরর ম্যানেজার ট্যানেজার বানানিত আইও না, বুঝছো নি? হাছা কথা এখান বেটিরে কও না নি। ওগো হুনো, আমি ফর্মুলা দেই, দেখো নি। বেটার অনো দাড়ি আছে নি? মাথাত টুপি আছে নি? লাম্বা ওলা আইছে নি বেটার? ওই রে বাবা, ওই। ঠিক আছে? ও তো বেটা। কুনানো গেলে পাইমু কও তে, ও বেটা তো বুঝলাম রে ও মাই গো, তুমি কুনানো গেলে পাইবায় অখান কইরায় নি? আমরাও পাগলের লাখান তুকাইরাম, আমরাও বেটার মুরিদ। মুখখান বন্ধ করো। ও গো মাই বেজান। আলী, তুমি যাও গিয়া, তুকাও গিয়া তোমার তোমরারে জিকাই আমি যতখান সময় নষ্ট করছি, অতক্ষণের মধ্যে তুকাইলে পাইলাম অনে। যাও, তুকাও, তুকাও। হুনো, হুনো, আমি কই তোমারে, তোমার বাপ যে নে টাউট আমার কাছে লাগে, বুঝছো নি? ফকির বেটা, ভিক্ষা করে। ভালা অইতো না কইলাম, মুখ আমার বাপ কুনার টাউট। টাউট না, টাউট না, বেটিয়ে যে ফর্মুলা দিল আমার লাম্বা নি, আমি দেখাইলাম যেলা, বেটিয়ে তো কইলো same, same to same. তোমারে কইছে নি বেটির লগে চামচামিত লাগি যাইতে? চামচামিত করলাম না। এখান তুমি তোমার থাকো, আমি আমার যাই। তোমার বাপের কোনো দুর্বলতা আছে, বুঝছো? আমার বাপর কথা কইবা আর বার অসুবিধা অইবো কইলাম। যাও, আটো, আটো, দেখবায় না। আমি কইলাম যেটা, একদিন কেস ধরা খাইবো তোমার বাপে। বেশি মারি জারায় ও। আটো, আটো। মারি দিরায়। আটো। হায় রে, হায়। এরে, ইয়াল্লা, দৌড়িয়া ধরতাম পারাম না লোক। হ্যাঁ? কিতা অইছে? এই গো ভাই। তুমি বেয়ানি। এক দৌড়ানি দৌড়াইরায়। কিতা অইছে? দৌড়তে দৌড়তে তোমারে ডাকতে হায় রে, হায়, দৌড়িয়া আবার দরকারটা কিতা? অইছেটা কিতা? ওয়াল্লা, আফারে ঘরো তুকাইয়া পাইরাম না। ইটা কিতা? মনে কয় ফকির বেটারে তুকাইয়া বার অই গেছে। ইয়াল্লা, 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 আমার তো ডাকাতি করি ফেলাই দে। আব্বা, বাড়িত আইছস নি? না। দেখছস নি? আমি দুনিয়ায় তুকাইছি। ইয়াল্লা, এখন কই গিয়া তুকাইতে? বাইরে চাইলে আমার লগে ইয়া। ইয়াল্লা। তোমার মনে পড়ল বান্দা, আমার আন্দা মন, আদরে রাখিও বন্ধু। হায় রে, হায়। হায়, সুন্দরী। আজকে যাইতা কই, হায় আজকে রে। কই যাইতা? এ বেটা, এ বেটা, ফতকান্দার স্যার, বড় একটা বিপদর মাঝে আছি, স্যার রে বাবা, বন্ধু। উবা দে, কিওর বিপদ, কুনানোর বিপদ, কিতার বিপদ, আমারে কও। তাইলে হুন দে বাবা, ও বাদি থাকি তো তুই আইরে আনি। একজন ফকির বেটারে দেখছত নি, লগে ধরিলা মহিলা একজন। আকি তোর বড় চাচি রে। ফকির বেটা কয় কিলান আমি তোরে নমুনা। ওই, হালকা ফিসফিসা, বুঝছস নি? মির্তিঙ্গার এখান লম্বা, বুঝছস নি? শলাকা করে এখান দেখতে লাগে গিয়া। হঠার মাঝে কিছু দাড়ি আছে, বুঝছস নি? শরীলর মাঝে মাংস, না, মাংস একেবারে মনে কর তার নাই কইলে চলে, শলা একটা গলা বায় লটকাই। ওই, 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 মনে করছইন তোর চাচিয়ে রে, শলা একটা লটকাইল আছে বাদি, বুঝছস নি? ইলা কুনু মানুষ দেখছস নি? দূর, অত বাসন না, আগে আমার কথা হুনো। অউলা লাম্বা মরা ফিসফিসা শলাকা করলাখান, চুল লাম্বা, সুন্দর মুন্দর এগু ফুড়ি দেখছো নি? দেখো চাইন বা, শুনা জানো অলান কইরা গিয়া বেটা। এমরা কেগু, কেগুর কথা তুই কইরে? আরে সোনারে চিনছো না, ওই যেগুরে লইয়া ডেইলি তুমার লগে আমার মাইর অয়, অউ ফুড়ির কথা কইরা। জানে অলান কররে, কিতা যে করতাম, ও জাবানে কাম কর, আনোয়ার হোসেনর ফুড়ি, আমার সাথে আমার বড় দি হারাই দে। কেনে? এ বেটা, তোরে আমি আমার কথা কইলাম, তুই হুনাইরে আরো নায়িকার কথা, কেগুর কথা, তোর হউ ফুড়ির কথা, এরা ইতা বাদ দে রে, বাজার তো পানি ডালা দিস না। তুমি তুমার কথা আমারে হুনাইছো, অখন আমি আমার কথা আমি তুমারে হুনাইছি। এমনে আমার জ্বালা গতরো আগুন দিও না, তুমার লগে আমার বউত রিস আছে। ও পুত, যা গি তুই কই যা, শাবানা আছে। জি না, খাড়া অনো। এ শাবানা, দেখোস না কেনে কিতা করে? ওগুলো কথা তুই কইছিস দে। ও বাবা, ও পুত, আমরারে যাইতে দেও। তুমার চাচার পথখান ছাড়ি দেও রে বা। যাইতে দে রে বাবা, বড় বিপদর মাঝে আছি। তোর চাচির কথা আনতে বিশ্বাস কর, কিতা কো মাতন না। বাবা, সোনা পুত, তুমার চাচারে বিশ্বাস করো না, চাচিরে বিশ্বাস করো নি? হয়। জি না, জি না, তুমার তানরে আমার বিশ্বাস নাই, এক বিন্দুও বিশ্বাস নাই। এ বেটা। আগে আরো দুই দিন অলা আমারে ঠগিয়া গেছো গি, আজকে যাইতায় পারতায় না। রে বাবা, পথখান তো ছাড়। জি না, তা এ রে, রে, শাবানা, আমার কিন্তু রাগ উঠি যার। হে, জলদি মারি দে, মিঠে ছাড়ি দে। ছাড়ি দে, ব্যাগ দেখাই। ছাড়ি দে, আরে, ব্যাগ কিতা দেখাই? গাড়ি লই মনো। তুই কি সামনে গেলে? না, না। উবাও রে গো, ইনো আমরা বিপদো পড়িয়া আইছি, ইগুর লগে মাইর করলে তো সময় যাইবো গি, আফারে পাইমু কুন সময় তুকাইয়া। ও, গুপ্তা, তার পাও খান তো তুই, ভাই, হরে যা। জি না, সালাম লাগতো না। তোমার পাও ধরি। সালাম লাগতো না, আমার কথা হুনো। চাচার, চাচা পাও ধরি। জি না। এ রে, কি এ শাবানা, মরকির বলার দেশে স্থিতি লাগাস না, ধর বে, ধর বে, এ রে, শাবানা, শাবানা, ধর। এ রে, এ রে, শাবানা, ধর। এ রে, হেরান করি ফেলাচ্ছে। হেরান। এ রে, এ রে, তোরা সেন্নার ছবি মারি ফেলাই দিবো। সেন্নার ছবি মারি ফেলাই দিবো, আমার জান। আমার বউ লইয়া গেছে গি বে, ও গুলামর বুয়া। কেনে বুঝোস না? এরে রে গো, তুমি বুঝো না নি? বিপদো তুমি বুঝো না। ই ফুয়ার লগে যখন মাইর লাগলায়, মাইর লাগবার সময় নি অখন ইগু? আফারে তুকাইতে অইবো না আমরার। বাবা নু, সোনা নু, পুত নু রে বা, তুমি একটু তা বুঝো। চাইরটা কথা দিছি, দিমু আইন্না। এই দেখো, আমার ওগুর মা তুই, এই, তোর কুন মারে আইন্না দিতে তার গেছে, হি? হে আররা ফুড়ির কথা কর, বুঝছস নি? ও মনাফ আলীর যে ফুড়ি, ওগুর কথা কর, এগুরে হে বালা পায়। ই ফুড়িয়ে তারে ডিস্টার্ব মনে করে। হে তো হগুর কথা কর, তুই কিতা আইন্না দিলাইতে পারবে নি ফরার ফুড়ি তার গেছে হেঙ্গা? আচ্ছা রে গো, তুমিও বুঝো না, একটা বুঝতে যাইতে অইবো না নি? ও, এখন কি আর বুঝ, কিতার বুঝ? হায় রে, কুনু বুঝ নাই। আচ্ছা বা, যাইরাম না রে বা, যাইরাম না, হুনি যাও, আচ্ছা। হুনি যাও, হুনি যাও। ও, আমার এক ভাতিজা আছইন, বুঝছইন নি? একাব্বর আলী। তো তার লগে নিও সেম আরো গড়ে কি গড় গঠন একবারে তুমার লাখান রে পুত্র বিকুল। আচ্ছা, নি গো। তার লগে অলা না নি একদিন অউ জাগাত আমি খেলাইছলাম লুকালুকি খানা মাছ। ইয়া আল্লাহ, কতদিন অই গেছে রে, না খেলছি না, খালি তুমার লগে মাইর অই যা দেখা অইয়া লইয়া গড়ে লইয়া। বুঝছি, বুঝছি, বুঝছি। খেলছি না। এ রে পুত, তে কাম করো, তাকার নাম আছে গুগু, তাকির খেলাইলাই, বুঝছো নি? তুমি চোখ বন্ধ করবা, আর আমি আর তোমার চাচি ওলান দৌড়াইমু নে, তুমি যদি আমার দ্বারা ধরিতে পারো, তাইলে বাদে তোমার এক গুট্টা। আচ্ছা, আচ্ছা, আচ্ছা। চোখ বন্ধ করো। চোখ বন্ধ, কিলা করতা বললাম? ওই, ওই, চোখ বন্ধ করো, বুঝছো নি? আচ্ছা, করছি। আচ্ছা, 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 আমি আনা মাসি বুবু, তারে বামু, তারে সমু। আনা মাসি তোর বাপ বুবু। তারে বাবু, তারে সমু। আনা মাসি, চারি দেই তেবলা। কয় তো কয়। কই গেল তার? লুকাইতো না। পুরানো গেল। পেনাল্টি বাদ নিতে পাইলে। দৌড়ো। কত বড় বুড়া বেটা, এই করতে হলে লুকাইব কিনা? পুরানো, পুরানো, পুরানো। পুরানো। পাইলে কি? ইয়ালা, কুনানো গেছে কি? আমি তো ইঙ্গি মাছ লাগান তো কানে আরম্ভ করছি। ইয়া আল্লাহ রে, শুনো। কত বড় বুড়া বেটা তো তোর বউ লইয়া দৌড়িছে। আর একদিন পাইতাম না নি রে বেটা, দেখবায় নে। পাইলই। তোমার মারে বিয়া করমু, তোমার দাদিরে বিয়া করমু, তোমার ফুফুরে বিয়া করমু, তোমার ফুড়ি এগু জন্ম দিয়া আনলে ওগুরেও বিয়া করমু। বিয়া করমু আমার করনিয়া। খাওয়াইয়া পিন্দাইয়া। আচ্ছা, আপনে আমারে কইন, আমি সাত রাজার ধন পাইমু কিলা? তোমার সবরর একটু কমতি আছে। সাত রাজা অইলাম গি মন্তাজ আলী। আর যা ধন সম্পদ আছে নানি, হকলতা তোমার নামে লেখিয়া দিলাইমু। ও আচ্ছা, ওটা নি আপনার মতলব, আর ওটা নি সাত রাজার ধন। হ্যাঁ, তুমি আমারে ভুল বুঝিও না। সাত রাজার ধন, এমনকি সাত রাজার রানী যদি তুমি অইতায় চাও, আমার মাধ্যমে নানি রাজ্যত প্রবেশ করতে অইবো, নাইলে তোমারে এলাও করতো না, দারোয়ানে পয়লাউ তো আটকাইলিবো। ইটা কি জাত মাত? বুঝলাম না আমি কোনটা। ইটা অইলো গি আধ্যাত্মিক জগতর মাত, তুমি আমি, আমি তুমি, তুমি আমি, আমি তুমি, মানে দুইজন দুইজনার এক হয়ে গিয়ে প্রবেশ করতে হবে, বুঝো না নি সোনার চান? ও আচ্ছা, ওটা নি আপনার মতলব? হায় রে হায়, তোমার মতলব আমার মতলব, যে মতলব তোমার ই মতলব আমার। অখন তোমারে যদি এক কেরমেশে কেরমেশে আমি সাত রাজার ধন সম্পদ হকলতা দিয়া রানীর চেয়ারো বওয়াইতাম চাই নানি, তে মনে করিলিও আমি যেখান কইবো ফর্মুলা মতো চলতে হবে তোমাকে। ও আচ্ছা, তে তো আমার জামাইয়ে ঠিকউ কইছলা যে আপনার মতলব। এই, খারাপর ফুরি। খারাপর জামাই কইবে না তুই, জামাই কইবে না খারাপর ফুরি, হারামির বাচ্চা। এই, তোরে আমি কিতা রে? হ্যাঁ, হ্যাঁ, কিতা রে, বকরার বাচ্চা? যে জরি দিতাম আসলাম। জরি তোর মগজ ফাটাই গেলে। এরে, এরে, তুমি ভুল বুঝছো না, আমি কোনো অপরাধ করছি না। এরে, এই, মানে, এরে। জরি যে সরি যা। এই, খারাপর বাচ্চা, এই, বকরার বাচ্চা। তুই আমার বউর লগে কেনে কিতা করস? তুই কিতা গো, হে? এলা তোমারে অজ্ঞ চালাইছো, অজ্ঞ কিতা চালাইছো? আমার একবার এরে গো, তুমি আমারে ভুল বুঝিও না, আমি এমন কোনো ঘটনা ঘটাইছি না যেটা তোমার মনে করো অসম্মান হয়। এই, এই, বেলকির খান্দন আমারে দেখাইস না। বেলকির খান্দন আমারে দেখাইস না। লান্দার বুনানি বুঝছত নি? জিফলেটর মারি ছিড়িয়া নিলিমু খারাপর ফুড়ি। হে? আরে, আরে, মুরব্বি মুখ বন্ধ করিলা। মুরব্বি মুখ বন্ধ করিলা। এ বেটা, তোরে তো চাইতে লাগে মানষর বাচ্চা। কিন্তু এমন এক কাম করলে, ছি, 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 ছি। আমার কথা খান্তা হুনো। কিতা হুনতাম? আমি নানি একটা লুভো পড়িয়া মনে করো ই জাগাত আইছি। আমি খারাপ কোনো কিছু উদ্দেশ্যে আইছি না। ইয়াল্লা, তুমি আফার গেছ থাকি বুঝো না কেনে? আফারও তো কথাখান ঠিক অইতো পারে, আফার চরিত্র ইলাখান নায়। এরে, তুমি আমারে ভুল বুঝিও না। আমি কিন্তু ফকিররে বালা পাই না, আমি তোমারেও বালা পাই। আমি কিন্তু সম্পত্তির লোভে ফকিরর গেছে আইলাম। তুমি আমার কথা বিশ্বাস করো, আল্লাহর দুয়াই। তুমি কইলায় আর আমি বিশ্বাস করলাম না নি? হ্যাঁ রে, মন থাকি উঠি গেছত, মন থাকি উঠি গেছত, বড় বড় হুয়া করে বউ আসলে তুই, বুঝছস নি? বড় হুয়া করে আসলে। কিন্তু যে কাম করছস না নি, শেষ। সারা মায়া দিয়া তুলিয়া হলাইতে সুরমা তে বুড়ে। এই, এই ফখরার বাচ্চা, সারা তোর দোষ তোর। তোর ই ওটা করার উদ্দেশ্যটা কিতা? হ্যাঁ, উদ্দেশ্য কুনতা নাই, উদ্দেশ্য সরল আকি। আমার আধ্যাত্মিক ব্যাপার স্যাপার আছে, ও আকি মনে করিলাম, তাইন যদি সঠিক অই যাইন, তে আর আমিও সঠিক আকি, তাইলে আমি জড়ি দেওয়ার লাগি। হায় রে ভাই রে ভাই রে, জানো লান করনানি চপ্পল লইয়া তোর সান্ডা উন্না বাড়ি আইতাম, বুঝছস নি? খালি বাড়ি আইরাম না। বুঝছস নি? খালি বাড়ি আইলাম না, চিন্তা চিন্তা করিয়া। তুই উদ্দেশ্য না কইয়া কইলে রে, মুড়োর কথা কইলে। মুরব্বি, আমি মুরব্বি, আমি মুরব্বি, হিসাব করি মাতিও। ও কির বেটা, মানছি তুমি মুরব্বি, অত তেনা ছিড়ার দরকার নাই। আসল কথা কিতা কইতায় কইলাও, ঘর সংসার ধ্বংস করিলিরায় তুমি। আয়, আয়, তুই কইলা, তুই কইলা রে বা, তোর আধ্যাত্মিক না বাস্তাত্মিক কিতা বিষয়, মূল উদ্দেশ্যটা কিতা তুই কইলা না নি? কিতা যে হরমে রে? এখন যদি না কস না নি, তাইলে আমি এই মুহূর্তে পুলিশ কল দিমু। আর পুলিশ যে ধরে তোরে রিমান্ড দিমু, বুঝছস? যারে কয় খেসু রিমান্ড। দুহাই আল্লাহ রে মন্না, ই কাম খান চাইছ আমারে করিস না, মুরব্বি মানুষ জেলো ফাঁসবো আমারে নিলে না নি। আর আমি অজ্ঞান অইয়া মরি যিমু, আমার উদ্দেশ্য কিতা আমি কইরাম তিরা জমলো, চক্কর নামা। দিরাং না করে কইলা রে বাবাই কিতা? উদ্দেশ্যটা কিতা আছিল? আমার উদ্দেশ্য অইলো না নি, ওই তানরে আমি একদিন রাস্তাত ধরছি, দেখি আমার জান গেছে কি ভাইসাব, বুঝছো নি? ও মনে করলাম আপনার দেখিয়া নানি দুই বউ আছইন, তে আর আমি ফকিরর বয়সে গিয়া হকলতা আগে নানি চিনলাম, পরিচয় অইলাম, এই নু আপনার বউ, এই নু আপনার। আরে ভাই রে। ওই এন্ডে যদি আমার করিলাই নানি, তে কি আমার লাইফ খান ধন্য অই যিবো, আমার কপালো বিয়া আছিল না, বউ না। বুঝছি রে ভাই রে, বুঝছি, তোমার খাইশ গেছে কি আমার বউ দেখতে? ও ভাই, আও রে ভাই, আমি কেউরর খাইশ গেলে কি ফিরাত দেই না, এমনে এমনে দিন। না, উন্দো, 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 আমি না, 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 না। উন্দো, উন্দো রে ভাই রে। উন্দো, আমি দিরাম তো, তুমার আতো তুলিয়া দিরাম, উন্দো, উন্দো, উন্দো। ভাই, আরে উন্দো, তুমি যে লাম্বা, উঠো রে খান। খারাপর বাচ্চা, খারাপর বাচ্চা, খারাপর বাচ্চা। দেখছত নি, দেখছত নি? যে কুনু মানুষরে বিশ্বাস করতায় না। অলান কিছু মহিলা অকল আছইন, বুঝছইন নি? কুনু কিছু দেখলে, কুনু কিছু হুনলে, কুনু মানুষর কুনু কথা যুদি হুনিও লাইন, তাইলে লগালগ বিশ্বাস করিলাইন। বিশ্বাস করা ভুল, মানুষ চিনিয়া বিশ্বাস করবা, বুঝছইন নি? আর যুদি মানুষ চিনিয়া যুদি গো বইনাইন বিশ্বাস না করো, তাইলে ধুকা খাইবায়, প্রতারকর হাত থাকি সাবধান।